మీకు ఎన్నో ఆలోచనతో మీరు రక్షింపబడాలి, మీరు ఒక ఉన్నతమైన స్థాయిలోకి వెళ్ళాలని పౌలు గారు ప్రయాసపడతారు. వాళ్ళు ఏం చేస్తున్నారంటే వాళ్ళే ఏం చేసుకుంటున్నారు, రోజు వేసుకొని మిమ్మును మీరే, ఈ మాటను జాగ్రత్తగా అండర్లైన్ చేయండి, ఈ వచనాలు అండర్లైన్ చేయండి, మిమ్మును మీరే నిత్య జీవమునకు అపాత్రులుగా ఉంచుకుంటున్నారు. ఎవరో కాదు పాడు చేసుకుంటుంది, ఎవరో కాదు. దేవుడు నిన్ను ప్రేమించి అవకాశాలు ఇస్తున్నప్పుడు, దేవుడు నిన్ను ప్రేమించి నిన్ను హెచ్చించడానికి దేవుడు చూస్తున్నప్పుడు, దేవుడు ప్రేమించి నిన్ను బలపరచడానికి సిద్ధపడుతున్నప్పుడు, దేవుడు ప్రేమించి నిన్ను ఒక ఉన్నతమైన స్థాయిలో నిలబెట్టాలని నిన్ను ప్రేమించి అవకాశాలు ఇస్తుంటే దాన్ని త్రోసి వేసుకుంటుంటే ఏం చేసుకుంటున్నారంటే వాళ్ళకు వాళ్ళే అపాత్రులుగా మిమ్మల్ని మీరే నిత్య జీవానికి అపాత్రులుగా, నిత్య జీవానికి కూడా వెళ్ళడానికి ఇష్టపడాలి.